근데 그분 좀 도망 다니는 것 같은데 엄마한테만 빚이 있는 거 아니고? 예, 선생님. 네. 좀 많이, 여기저기서 지금 막 예. 쫓아와요. 그래서 도망 다니는 신세예요. 예, 선생님. 네, 안녕하세요. 예, 안녕하세요. 네, 지금 살고 계시는 곳이 어디예요? 근심이 한 개, 네? 두 개가 아니에요. 엄마는 근심이 예, 하나, 맞아요, 두나가 선생님. 아니고 평생을 예, 근심을 짊어지고 살았어요. 지금까지. 속 네, 편한 날이 없었다 그러거든요. 예, 머리도 아프고 몸도 아프고 지치고 돈 때문에도 걱정이고 자식으로 예, 인해서도 걱정이고 나는 어떻게 이렇게 편한 날이 하루도 없나 너무 서글프거든요. 예, 선생님, 맞아요. 네, 근데 내 인생이 왜 이렇냐를 따지기보다는요. 예, 우리 엄마가 너무 착해. 마음이 너무 좋아요. 예, 팔자를 탓하기 전에 마음이 좋다 보니까 오지랖도 있다 보니까 자꾸 주변을 신경을 써요. 그래서 근심을 엄마가 자꾸 끌어모아. 가지고 와. 예, 어떻게 보면 자식도 품 안의 자식이라 했고 성장을 했으면 던져놔야 되는데 너무 근심이 많은 거예요, 엄마가. 자식을 위해서는 당연히 걱정하는 건 맞는데 네, 엄마가 그거를 해결도 못 해주고 해줄 수 있는 것도 없는데 용 쓰고 있어요, 지금. 예, 맞아요, 선생님. 네. 그러니 엄마는 이제부터는 엄마 건강 생각해야 되고 내 몸 예, 관리만 잘하는 게요. 여러 예, 사람을 도와주는 거예요. 근데 아프다 그러는데 엄마가 예, 저기 다리 관절이요. 네, 그래서 관절이 심해요, 제가. 네, 일을 하기도 힘들고, 예, 예, 누구한테 잘못하면 짐이 되겠어요, 지금. 엄마가 짐돼, 오히려. 예, 남편도 또, 저희 남편도 좀, 여기, 중증 환자거든요. 암 네, 환자. 일은 해지만, 네네. 아픈 몸으로 해. 그래서, 그래도 지금 남편분은, 네, 치료도 하고, 그러면서 일도 하실 수 있고, 괜찮아 보여요. 그리고 예, 남편분은 지금 명이 짧다거나, 단명을 예, 한다거나, 이렇게 보이진 않아요. 근데 예, 엄마도 명이 짧은 건 아닌데, 오히려 엄마가 짐이 될 수도 있어요. 다리가 아파서 일도 못하고 집에 있고 우울증이 오고 자꾸 예, 신세 한탄이 들어오고 이러다 보면은 예, 엄마가 엄마 살을 갉아먹는 게 돼요. 내 수명을 단축하는 게 되고 예, 여기에서 병을 얻을 수도 있어요. 그러니 다른 거 필요 없고 지금은 내 몸 관리 잘해라 하거든요. 예. 그리고 올해는 시술이라도 해야 돼요. 다리. 시술이요? 네네. 시술이라도 해야 된다고. 그러니까 치료를 하고 들어가야 돼요, 올해는. 네, 그래서 올해 운으로 보면은 예, 지금 8월달, 음력 지금 8월이잖아요. 네네, 8월달에 내가 아픈 곳을 고쳐야 되고, 돈이 들어가야 되고, 치료하고, 이게 들어와 예, 있어요. 지금 못 하시면은, 네, 다음 달 되면은 엄마가 더 고통스럽고 더 힘들어지거든요? 예, 선생님, 제가, 그리고 여건이 안 돼서도 그런 게 있고요. 네네. 선생님한테 한 가지 여쭤봐도 돼요? 네네. 제가 2월 달에, 저기, 좀 아는 여자한테 돈을 빌려줬거든요. 저도 없는, 저기, 그쵸. 싸늘님에서. 없는 근데, 형편에 돈 빌려주고 지금 내가 아플 때 나 병원도 제대로 못 가고 지금 골치 아프게 돼 있잖아요. 예, 선생님, 다도 언제 받을 수 있는지 그런 것도 좀, 네. 저 혼자만 알아서. 이거 돈 올해 받기는 힘든데요. 네, 내년에 가서는 조금 받아요. 내년에요? 네, 내년에 가서는 다 받는 게 아니고 조금 예, 받아요. 예. 지금 엄마는 그거라도 조금이라도 받고 싶은 거잖아요. 한꺼번에 다 안 주더라도. 네, 맞아요, 네. 선생님. 물론 다 받으면 좋지만 올해 예, 엄마 운기가 보니까 예, 그다지 좋지가 않아요. 그래서 내년에 조금 받고 또 예. 내후년에 조금 받고 이런 식으로 될 거예요. 선생님, 전 삼재도 아닌데, 그냥 느낌이 삼재 같은 느낌이 들어요, 아, 왜 제가. 그러냐 하면은 예, 올해 범해에 엄마가 생일달이 또예요. 예, 예. 근데 지금 올해에 범해의 운에다가 엄마 생일달에다가 음력 7, 8월이 엄마하고 부딪히고 깨지고 돈 나가고 속상하고 이런 일이 일어나는 달이에요. 예, 그래서 그래요. 네, 삼재라고 다 안 좋은 게 아니고 내 운에서 그리고 네, 무슨 해가 들어오는 거에서 그렇거든요.
예, 근데 올해는 엄마가 돈 때문에 어차피 고생하게 돼 있고 돈이 나가야 되고 엄마가 예, 그러니까 저질러 놓은 거예요. 돈 거래를 안 해야 되는데 예, 맞아요, 응. 선생님. 알면서도 엄마도 예, 거절을 못해서, 그쵸? 엄마도 없을 때를 생각해서 남 생각해서 빌려줬잖아요. 예, 예, 그래서 제가 아까 첫 마디가 엄마가 너무 착해 그랬잖아요. 너무 착한 것도 나를 고달프게 만들어요. 그 예, 적당히를 맞아요, 해야 선생님. 돼요. 예, 그러니 이제는 내 몸 챙기고 내 거 챙기시고 네, 이미 엎질러진 물이니까 돈은 예, 이미 나갔으니까요. 잘 네, 받으시기 위해서는 엄마가 그냥 인연만 잘 지어 놓으세요. 그리고 조금씩 조금씩이라도 받으시고요. 그분이 예, 근데 도망가겠다 이렇게 보이진 않아요. 예, 도망가고 연락 끊고 뭐 이럴 분은 아니거든요. 그럴 사이도 아니거든요. 예, 그분도 없어서 못 줘요, 지금. 네, 그러니. 근데 그분은 좀 도망 다니는 것 같은데 엄마한테만 빚이 있는 거 아니고. 예, 선생님. 왜? 좀 많이, 여기저기서 지금 예, 막 예, 쫓아와요. 그래서 도망 다니는 신세예요. 예, 예, 그래서 어떻게든 근데 해보려고는 하는 사람이지 넋 놓고 있는 사람은 아니래요. 그러니 예, 엄마도 연락 이렇게 자주 하시면서 조금씩이라도 받으시고요. 예, 엄마 몸 치료하는 것부터 하세요. 예, 관리하는 것부터. 그래야 되지. 안 그러면 엄마가 올 연말에 너무 많이 아파요. 예, 엄마가 병원 신세지게 돼 있거든요. 예. 그러려면 선생님, 음력 근데 8월 달에. 저는 네. 남편하고 애들이 이렇게 걱정돼. 이제 다른 쪽인데 아들이 이제 이달에 이직을 하려고 그러거든요, 선생님. 그러니까 될려나 제가 모르겠어. 아까 말씀드린 게 그랬잖아요. 다 걱정이라고. 근심 다 짊어지고 산다고, 엄마는. 자식도 예, 이직을 해야 되는 것도 엄마가 예, 해줄 수 있는 부분 아니에요. 마음으로 좋은 자리 나왔으면 좋겠다 빌어주시고, 아들이 알아서 하게 네네, 놔두시고, 예, 남편분도 그래도 지금 일을 하시잖아요. 예, 예, 더 안 아프고 계속 일 잘하면 좋겠다. 이 정도 생각하시지. 불안해하지 마세요. 엄마 불안해요. 미래가 없기 때문에 지금 엄마 형편도 힘들고 이러니까 예, 남편도 또 더 아프면 예, 맞아요, 어떡하냐, 선생님. 일 못하면 어떡하냐 걱정이거든요. 예. 걱정이 많아서 걱정이에요. 선생님이 그러니 진짜 연구하셔서 잘 보셨는데요. 네, 불안증이 있어요, 선생님. 그러니 엄마가 엄마 몸 관리하는 게 제일 우선이라 했어요. 신령님에서도 예, 예, 엄마가 마음이 착하고 오지랖이 넓은 것도 알겠지만은 이제는 내 몸 관리하고 내가 누군가에게 짐이 되지 말아 했거든요. 네. 그러려면 엄마가 안 아파야 돼요. 그렇죠. 예, 걱정하지 무슨 마시고 말씀인지 알아요, 선생님. 다른 뭐 남편분이든 아들이든 알아서 할 거예요. 제가 볼 때는 남편분 네, 일 못하게 되거나 더 아프거나 이렇지 않거든요. 그리고 예, 아들도 이직을 할 때는 한두 예, 달은 놀더라도요. 일자리 나와요. 계속 놀고 있을 애는 아니거든요. 예, 그러니까 걱정하지 마시고 엄마 몸 관리 잘하세요. 치료하시고요. 예, 감사합니다, 선생님. 네, 예, 수고하세요. 네.